హై ఫ్రెండ్స్ అందరికీ ఈ వీడియోలో మనకు కనబడేది గ్లామర్ వెహికల్ కస్టమర్ డూమ్ లూజ్ సౌండ్ వస్తుంది అన్నట్టు. ఇక్కడ మన స్క్రూలు కానీ క్లిప్లు కానీ చూస్తే ఏవి చూసినా కూడా మనకు ఫుల్ టైట్లో ఉన్నవి. ఇంతకీ చూస్తే ఇక్కడ మనకి హెడ్లైట్ యూనిట్ అన్నది ఆ వైజర్కి అయితే తగులుతుంది. దానివల్ల నాయిస్ అన్నది క్రియేట్ అవుతుంది లైట్గా ఇరిటేటింగ్గా. దాన్ని ఎలా రిపేర్ చేసుకోవచ్చు అంటే 2-in-1 టేప్ ఉంటుంది కదా, 2-in-1 టేప్ని అయితే యూజ్ చేసి మనకి ఎటువంటి ఖర్చు లేకుండా జస్ట్ దాన్ని డూమ్ని అయితే ఓపెన్ చేసుకుని అక్కడ ఎక్కడైతే ప్రెస్ అవుతుందో అక్కడ ఈ విధంగా మనకి ఇది జెన్యున్ పార్ట్లో అయితే జరగదు. ఇది మనకి అదర్ కంపెనీల్లో అయితే ఒక దాంట్లో అయితే ఫిక్సింగ్ అయితే కరెక్ట్గా ఉండదు కాబట్టి ఈ విధంగా జరుగుద్ది. ఈ ప్రాబ్లం అనేది ఈ విధంగా అవాయిడ్ చేయొచ్చు. చూసారు కదా, 2 సైడ్స్ అయితే నేనైతే 2-in-1 టైప్ వేసాను. మనకు ఆ ప్రాబ్లం అనేది పోయింది. వీడియో నచ్చితే లైక్ చేయండి, ఇన్ఫర్మేషన్ షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఛానల్ మాత్రం సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.